హాయ్ హాయ్ వెల్కమ్ బ్యాక్ క్యార్ పౌల్ట్రీ ఫామ్ ఫుల్ రివ్యూస్. సో మనం ఫస్ట్ పార్ట్లో తెలుసుకున్నట్లు ఏంటంటే ఈ వర్షాకాలంలో అంటే మనకు రైన్ సీజన్లో ఎలాంటి జాగ్రత్తలు తీసుకోవాలని దాని గురించి కొంచెం డిస్కస్ చేసుకున్నాము. సో ఈ వీడియో అనేది మనం చూసే ముందు ప్లీజ్ వ్యూవర్స్ ప్లీజ్ సబ్స్క్రైబ్ అండ్ లైక్ అండ్ షేర్ అండి. కొంచెం వ్యూస్ వచ్చాయనుకోండి మీకోసం చాలా వీడియోస్ అనేది చేస్తూ ఉంటాను, కొంచెం ఎంకరేజ్ చేయండి బ్రదర్స్. సో నెక్స్ట్ మనం టాపిక్లోకి వెళ్దాము. ఫస్ట్ పార్ట్ 1లో చెప్పుకున్నాం అండి. ఈ రెయిన్ సీజన్లో ఏంటంటే ఎంత కేర్ఫుల్గా ఉండాలి, ఎలా ఉండాలి అనేది మెయిన్గా మనం చూసేసరికి ఈ బ్రూడింగ్ స్టేజ్ అని నెక్స్ట్ ఊక గురించి అని డిస్కస్ చేసుకున్నాం. ఇక్కడ బ్రూడింగ్ స్టేజ్లో ఏంటంటే మనం ఈ లైట్స్ అనేది అరేంజ్మెంట్ అనేది మంచిగా వచ్చేసి చూసుకోవాలి. ప్లస్ బ్రూడింగ్ అనేది మంచిగా అయిపోయిన తర్వాత దెన్ నెక్స్ట్ పట్టాల మేనేజ్మెంట్ కూడా కొంచెం నీట్గా చూసేసుకోవాలి. దెన్ తర్వాత నెక్స్ట్ ఇప్పుడు వచ్చేసి మనకి ఏంటంటే మెడిసిన్స్, ఎలాంటి మెడిసిన్స్ యూజ్ చేయాలి, ఈ రెయిన్ సీజన్లో బర్డ్స్ అనేది ఎలా మేనేజ్మెంట్ చేయాలనే దాని గురించి డిస్కస్ చేసుకుందాం. ఫస్ట్ వచ్చేసరికి ఈ బ్రూడింగ్ స్టేజ్లో పిల్లలు అనేది మనకు కొంచెం ఫ్రీ అప్ అంటే చాలా ఫ్రీగా ఉండేట్టు చూసుకోవాలి. సో కొంచెం ఈ వర్షాకాలంలో ఏంటంటే రెయిన్ సీజన్లో బాగా మనకి ఈదురు గాలులు వస్తుంటాయి కదా. ఈ గాలులు అనేది వల్ల ఏమవుతుందంటే కొంచెం ఏమన్నా తడి లాంటిది రావడం వల్ల కూడా మనకు మాయిశ్చర్ కాంటెంట్ అనేది ఈ ఫామ్లో ఉండడం వల్ల అమ్మోనియా అనేది ఈజీగా ప్రొడ్యూస్ అయిపోతుంది. సో మనం ఏం చేస్తుంటే ఎలాగో గాల్లో వస్తున్నాయి కదని చెప్పేసి పట్టాలు కంప్లీట్గా క్లోజ్ చేయడం వల్ల కూడా ఏమవుతుందంటే అందులోనే స్మెల్ ఫామ్ అయిపోయి ఈ చిక్స్ అనేది సస్పెక్టెడ్ అయిపోతాయండి, మొత్తం హడ్డం పడడం అనేది జరుగుతుంది. సో కాబట్టి అప్పుడప్పుడు ఏం చేయాలంటే పట్టాలు అనేది మనం కొంచెం ఓపెన్ చేసి పెట్టాలి. ఓపెన్ చేసి పెడితే కొంచెం ఫ్రెష్ గాలి వచ్చేటట్టు చూసుకోవాలి. సో మార్నింగ్ మాత్రం పక్కా మనకు ఒక సైడ్ పట్టా మొత్తం బరకాసాన్ని లేపేసి ఈ సన్ షైన్ అనేది పర్ఫెక్ట్గా మనకు ఈ యొక్క చిక్స్ పైన పడేటట్టు చూసుకున్నాం అనుకోండి, ఆ చిక్స్లో ఇమ్యూనిటీ పవర్ పెరిగేసి మనకు డి విటమిన్ వల్ల గ్రోతింగ్ అనేది బాగా ఉంటుందండి. సో అలా మనం ఫస్ట్ చూసుకోవాలి. ఇక్కడ చూడండి, ఇక్కడ మనకు బరకాస్ అనేది ఎలా ఊగుతున్నాయో, ఫస్ట్ నేను కట్టడం టైట్గా కట్టాను. సో అప్పుడు మనకు ఫుల్ వెదర్ వల్ల దానివల్ల మనకు అలా ఊగడం అనేది జరుగుతుందండి. నెక్స్ట్ వచ్చేసి ఇంకా వాటర్ అనేది ఎప్పటికప్పుడు క్లీన్ చేసేసుకోవాలి. ఎలా అంటే ఈ వాటర్ మనం ఒకవేళ ఇన్ కేసు మనం అలానే ఉంచుకున్నాం అనుకోండి, ఈ చిక్స్ అనేది ఎక్కువ వాటర్ ఇంటేక్ అనేది బాగా ఉండదు. సో కాబట్టి మార్నింగ్ ఒకసారి ఫ్రెష్ చేసుకున్న తర్వాత 10 o'clockకి, నెక్స్ట్ తర్వాత వచ్చేసి ఒక 12 or 1 o'clockకి కూడా మనం మళ్ళీ వాటర్ అనేది చేంజ్ చేసుకోవాలి. సో దాంట్లో వాటర్ చేంజ్ చేసుకోవడం వల్ల ఫ్రెష్ వాటర్ అవడం వల్ల వాటర్ ఇంటేక్ అనేది పెరుగుతుందండి. నెక్స్ట్ మళ్ళీ ఈవినింగ్ ఒకసారి కూడా వాటర్ అనేది చేంజ్ చేసుకుంటే చాలా బెటర్. సో ఫామ్ కూడా ఫస్ట్ నీట్గా ఉండాలి, ఎటువంటి మాయిశ్చర్ కాంటెంట్ ఉండకుండా అంటే తడి అనేది ఉండకుండా చూసుకోవాలి. ఏమైనా ఊనక తడిసిందనుకోండి, అక్కడ మనం సున్నం కలిపేసుకున్నాం అనుకోండి, ఆటోమేటిక్గా ఫుల్గా డ్రై అయిపోతుంది. లేకపోతే దాన్ని తీసేసి పక్కకు పోసుకొని దాన్ని ఆరబెట్టేసుకోవాలి. సో ఇది మాత్రం మెయిన్ కాంటెంట్. నెక్స్ట్ చిక్స్ అనేది వాటర్ అనేది పర్ఫెక్ట్గా తీసుకుంటున్నాయా లేకుంటే ఫీడ్ అనేది కరెక్ట్గా తీసుకుంటుందనేది మనం అబ్జర్వ్ చేస్తూ ఉండాలి. సో ఇక్కడ ఏంటంటే నాది వచ్చేసి హైబీ ఇంటిగ్రేషన్ అండి. ఈ హైబీ ఇంటిగ్రేషన్లో ఫస్ట్ మనకు ఈ చిక్స్ వచ్చేసి టైట్గా ఉండాలి. అదే వేరే కంపెనీ అయితే ఎలా అంటే కొంచెం లూజ్ చూస్తారు, కానీ ఇది హైబీ ఇంటిగ్రేషన్ కాబట్టి ఇండియన్ బ్రాయిలర్ మాది. ఈ ఇండియన్ బ్రాయిలర్లో పిల్లలు అనేది టైట్గా ఉండేట్టే ఉండాలి. సో నెక్స్ట్ ఎప్పటికీ ఫస్ట్ మనకి ఏంటంటే ఈ స్టేజ్లో 1 to 10 days ఏంటంటే క్యాష్ బ్యాక్ అని ఉంటుంది. ఈ క్యాష్ బ్యాక్ అనేది మనకి విటమిన్స్ అన్నమాట, మల్టీ విటమిన్స్ అనేది వాటర్లో ఇస్తాము. ఈ వాటర్లో ఇవ్వడం వల్ల చిక్స్ తీసుకొని చాలా యాక్టివ్గా ఉంటుంది అన్నట్టు. నెక్స్ట్ ఇంకా ఈ ఫీడ్ బ్యాగ్స్ గురించి చూస్తే మీకు అర్థమైపోతుంది, అది వచ్చేసి మనకు ఐబీ అన్నట్టు. నెక్స్ట్ ఇంకా పరదాలు, ఈ బరకాస్ కూడా మేనేజ్మెంట్ ఏంటంటే బరకాసు ఇక్కడ వచ్చేసి సైడ్ బరకాస్ అనేది కంప్లీట్గా మనము కింది హెడ్జ్ వరకు తీసేసుకోవాలి, అంటే మొత్తం దింపేసేయాలండి. సో ఏమైనా స్మెల్ అనేది అమ్మోనియా లాంటిది కానీ లేకపోతే వేరే అదర్ స్మెల్ ఏమైనా ఉంటే బయటకు వెళ్ళిపోతాం, బయట బరకాను ఒకసారి ఓపెన్ చేసుకుంటే సరిపోతుంది. కానీ కింది బరకాస్ మాత్రం ఎలా అంటే కంటిన్యూస్గా మనం అలానే ఈ వర్షాకాలంలో మన వెదర్ని బట్టి దాన్ని లేపకుండా ఒకసారి ఇక్కడ చూడండి, నేను ఎలా మేనేజ్మెంట్ అని మీకు ఒకసారి అర్థమవుతుంది. పర్ఫెక్ట్గా మనము ఎటువంటి గ్యాప్ రాకుండా కంటిన్యూస్గా దాన్ని అలా మెయింటైన్ చేసుకోవాలి. అలా చేసుకోవడం వల్ల ఏంటంటే మనకు వర్షం వచ్చినప్పుడు కానీ మన జల్ అనేది వచ్చినప్పుడు ఆ ఫామ్లో పడకుండా ఊక అనేది తడవకుండా ఉంటుందండి. ఈ సైడ్ ఏంటంటే వర్షం నాకు వచ్చేసి ఈ ఈవినింగ్ టైం అది మార్నింగ్ టైంలో సన్షైన్ పడడానికి అలా ఈ సైడ్ లేపేసామండి. సో ఈ విధంగా మనకు బరకాస్ అనేది కొంచెం మేనేజ్మెంట్ అనేది చూసుకోవాలి.
ఈ ఈ బరకలు ఏంటంటే మనకు ఇంక కంప్లీట్‌గా అయితే వర్షం అంటే ఎప్పుడొస్తదో మనకు వాతావరణం అనేది తెలియదు. ఆటోమేటిక్‌గా చేంజ్ అయిపోతా ఉంటది క్లైమేటు. సో, కాబట్టి ఈ క్లైమేట్ చేంజ్ అయినప్పుడు వర్షం లోపల పడడం వల్ల ఇంకా తడిసిపోతది కాబట్టి, నెక్స్ట్ పిల్లలకు గూడా చల్లని గాలి తగలడం వల్ల గూడా కొంచెం ప్రాబ్లమ్ అవుతుంది. సో, అలా కాకుండా చూసుకోవడం బెటరు. నెక్స్ట్ ఇంకా ఉనుకనేది ఒక సైడ్ పోసేసుకోవాలి. బయట పోయడం వల్ల వర్షాకాలంలో ఎప్పుడు వర్షం వస్తుందో తడుస్తుంది కాబట్టి, ఒక బయట అంటే మనకు ఫామ్‌లోనే ఒక ప్లేస్ అటు సైడ్ పోసేసుకొని దాంట్లోనే కుప్ప చేసుకొని మనకు అవసరం ఉన్నంత దాన్ని తీసుకుంటే బెటర్ అండి. సో, నేనైతే ఇలా ఉడక అనేది కొంచెం ఏమన్నా తడిసిందంటే అట్లా ఆరబెట్టి వేసుకున్నాను. నెక్స్ట్ లివర్ ప్రాబ్లమ్స్ అనేది బయట పడుతుంది కదా! దానికి మాత్రం బాగా వర్క్ చేసేది హెప్టకేర్. నేను బయట కూడా సెర్చ్ చేశాను. ఈ హెప్టకేర్ మాత్రం ఏదంతా బాగా వర్క్ చేయలేదు. హైబీ కంపెనీ హెప్టకేర్ మాత్రం చాలా బాగుంది. నెక్స్ట్ వచ్చేసి సిఐడి ఇది శానిటైజర్. ఈ శానిటైజర్ దీన్ని యూజ్ చేయడం వల్ల ఏంటంటే వాటర్ కంటామినెంట్ కాకుండా ప్లస్ దీంట్లో మనకు బడ్లో సిఐడి కానీ నెక్స్ట్ అదేవిధంగా హెచ్ఎల్ఎస్ కొలై కూడా రాకుండా ఈ ఐబీ సిఐడి అనేది యూజ్ చేస్తాము. ఇది ఒక 200 ml సిఐడి అనేది 1000 ml వాటర్లో తీసుకున్నాం అనుకుంటే సరిపోతుంది. ఇక్కడ నెంబర్ 1గా వర్క్ చేస్తుంది ఐబీ కంపెనీ మెడిసిన్ మాత్రం. ఎస్పెషల్లీ నేను హెప్టకేర్ చూశాను. బయట నేను చాలా చూశాను. అంత వర్క్ ఏం చేయలేదు. కాబట్టి అది బాగా వచ్చేసింది. నెక్స్ట్ ఈ మెడిసిన్ వచ్చేసి ఏంటంటే ఐబిహెచ్ ఎండలోఫిక్స్ బిహెచ్ అనేది బ్రోమోహైడ్రేను. బిహెచ్ అనేది సౌండ్కి వర్క్ చేస్తుంది. ఎంత బాగా వర్క్ చేస్తుందంటే 21 days 32 daysలో కూడా వచ్చే సౌండ్ను కూడా కంప్లీట్గా రెడ్యూస్ చేసింది. అంత పవర్ఫుల్. సో కాబట్టి నేను చాలా అసలు దానికైతే నేను అసలు షాక్ అయ్యాను ఫస్ట్. ఎంత అంటే దాన్ని ఒక 1 లీటర్ని ఈ ఐబిహెచ్ని అది బ్రోమోహైడ్రేట్ని ఎండలోఫిక్స్ బిహెచ్ని తీసుకొని 1000 ml వాటర్లో కలిపేశాను. సో ఫుల్ సౌండ్ ఉన్నటువంటి బర్డ్స్ 32 daysలో 1 or 2 daysలో నాకు రెడ్యూస్ అయిపోయింది. అంత పవర్ఫుల్ అది. సో నెక్స్ట్ క్యాష్బాక్ అంటారు. ఈ క్యాష్బాక్ మెడిసిన్ ఏంటంటే ఫస్ట్ మనకు చిన్నపిల్లలప్పుడు సో మల్టీవిటమిన్ ఉంది. దానివల్ల ఏంటంటే కొంచెం చిక్స్లో గ్రోత్ వస్తుంది. నెక్స్ట్ అదేవిధంగా వచ్చేసి బాగా యాక్టివ్గా ఉంటుంది అన్నట్టు. నెక్స్ట్ అనేది వన్ వచ్చేసి ఈ జిప్రమైన్ అంటారు దీన్ని. ఈ జిప్రమైన్ అనేది గ్రోత్ ప్రమోటరు. ఎంత అంటే అసలు చాలా నాకు తెలిసినంత వరకు గ్రోత్ ప్రమోటర్ జిప్రమైన్ చాలా బాగుంటుంది. సో అది కూడా చాలా ఎక్సలెంట్ అండి. ఎక్సలెంట్ గ్రోత్ ప్రమోటర్ అని చెప్తాను నేను. నెక్స్ట్ ఈ విధంగా మనం మెడిసిన్ అది యూజ్ చేసుకుంటే చాలా బెటర్. నెక్స్ట్ ఇది వచ్చేసి న్యూరోబియన్ 4-2. ఈ ట్యాబ్లెట్ ఏంటంటే మనకు చిక్స్కు చిన్నప్పుడు వచ్చేసి కొంచెం చతికిలో పడతాయి అంటారు కదా, అంటే కుంట్లో అనేది రాకుండా లెగ్స్ వీక్స్ అనేది రాకుండా ఎక్సలెంట్ వర్క్ చేస్తుంది ఇది కూడా. ఈ యొక్క 40 టాబ్లెట్స్ తీసుకొని ఒక 200 ml వాటర్లో బాగా డిజాల్వ్ చేసేసి సో దాన్ని డ్రింక్ డోస్ అయినా చేయొచ్చు, లేకపోతే డైరెక్ట్గా పైప్ ద్వారా ఇచ్చినా కూడా మనకు చిక్స్ స్టేజ్లో ఒక 15 days అప్పుడు ఇస్తే సరిపోతుంది. నెంబర్ 1గా వర్క్ చేస్తుంది. న్యూరోబియన్ పోర్ట్ అనేది లెగ్స్ వీక్స్ అనేది కంప్లీట్గా కాల్షియం టాబ్లెట్స్ లెగ్స్ ఎలాంటి వీక్స్ని కూడా కంప్లీట్గా క్యూర్ చేస్తుంది. సో ఇవి హైబీలో ఎక్కువగా యూజ్ చేసేసేటువంటి మెడిసిన్. దీంట్లో గ్రోత్ ప్రమోటర్ వచ్చేసి జిప్రమైన్ ఇస్తారు ఎక్కువగా, అంటే అది హైబీ ఇంటిగ్రేషను. నెక్స్ట్ హెప్టకేర్, ఎండలోఫిక్స్ బిహెచ్. నెక్స్ట్ అదేవిధంగా వచ్చేసి దెన్ సిఐడి, ఐబిసిఐడి అండి. సో ఇవి యూజ్ చేసేటువంటి మెడిసిన్స్. దెన్ నెక్స్ట్ వచ్చేసి ఇంకా సరౌండింగ్స్. ఈ ట్యాంక్స్ కూడా ఏంటంటే ఒకసారి నీట్గా క్లీన్ చేసుకోవాలి బ్యాచ్కి ఎవ్రీ బ్యాచ్కి. ఈ రైన్ సీజన్లో మనకు వచ్చేటప్పుడు ఏంటంటే కొంత క్లీన్గా అంటే H2 హైడ్రోజన్ పెరాక్సైడ్ తీసేసుకొని దాంట్లో క్లీన్గా చేసేసుకున్న తర్వాత మనకు పైపుల నుంచి బయట అవుట్లెట్ ద్వారా పంపించుకుంటే చాలా బెటర్. సో ఈ విధంగా ట్యాంక్స్ కూడా క్లీన్ చేసుకొని చాలా బెటర్. నెక్స్ట్ కాంటెంట్ వచ్చేసి ఇక్కడ ఈ సరౌండింగ్స్ అనేది కొంచెం నీట్గా ఉండాలి. ఎంత అంటే చాలా బాగా నీట్గా ఉంటుంది బెటర్. ఈ రైన్ సీజన్లో నీట్గా ఉండడం వల్ల కొంచెం అక్కడ ఉన్నటువంటి దోమలు కానీ ఇవన్నీ లార్వాస్ కానీ స్టోరేజ్ ఉండకుండా చూసుకోవాలి. సో ఫస్ట్ ఇక్కడ ఉన్నటువంటి వెదర్స్ అనేది మనకు వర్షాకాలంలో వాటర్ అనేది స్టోర్ కాకుండా రోడ్లు అనేది కొంచెం నీట్గా ఉంచుకుంటే చాలా బెటర్. ఒకసారి ఫామ్ చుట్టూ సరౌండింగ్స్ చూడండి. కొంచెం మొక్కలు కూడా నేను పెంచేసాను, దానివల్ల కొంచెం ప్లస్ పాయింట్ ఉంటుందని. మెయిన్గా అప్పుడు వర్షాకాలంలో సమ్మర్లో ఇక్కడ నుంచి వచ్చేటువంటి స్ప్రింక్లర్ వాటర్ అక్కడ పడడం వల్ల బాగా గడ్డ అనేది పెరిగింది. దానివల్ల ఎక్కువగా దోమలు అవన్నీ వస్తాయని చెప్పేసి మొత్తం నీట్గా క్లీన్ చేసేసాను. సో దానికి గడ్డి మంది ఉంటుంది, ఆ గడ్డి మంది కొట్టేసిన తర్వాత అంత నీట్గా అయిపోయింది.
సో అది అలానే కంటిన్యూ చేస్తే ఇప్పుడు వర్షాకాలం కాబట్టి వర్షం పడడం వల్ల ఏమవుతుందంటే ఇంకా దాన్ని గలీజ్ అయిపోయి చిక్స్కి అనేది కంప్లీట్ ఎఫెక్ట్ పడుతుంది. ఆ ఎఫెక్ట్ వల్ల గ్రోత్ అనేది రాదు. సో కాబట్టి సరౌండింగ్ అనేది ఎంత నీట్గా ఉంటే అంత మంచి రిజల్ట్ అనేది ఉంటుంది. బయట వాతావరణం అనేది పక్కా 100% మనం మెయింటైన్ చేసుకోవాలి. బయట చెట్లు పెట్టుకోవడము, చెట్లు పెంచుకోవడము, నెక్స్ట్ ఏమైనా వాటర్ అంటే ఈ సమ్మర్ నుంచి మనం స్ప్రింక్లర్ ఎలా పెడతాం కాబట్టి దానివల్ల వాటర్ కింద పడడం వల్ల బాగా గ్రాస్ పెరుగుతుంది కదా, ఆ గ్రాస్ గడ్డి అనేది సో తీసేసుకుని నాకు అలా నేను చాలా పెరిగింది, మొత్తం తీసేసాను. చేసిన తర్వాత కొంచెం నీట్గా చేయించేసుకొని మళ్ళీ రెయిన్ సీజన్ బ్యాచ్ అనేది కొంచెం నీట్గా ఉండాలని చెప్పేసి ఈ సరౌండింగ్స్ కూడా నీట్గా మెయింటైన్ చేసుకుంటున్నాను. మనం ఏం చేయాలంటే దానికి కొద్దిగా చుట్టూ కూడా ఫార్ములిన్ అనేది కొట్టుకుంటే బెటర్. ఏమైనా మన దోమలు లాంటివి అవన్నీ ఉన్నా కూడా మనకు వెళ్ళిపోతాయి. మెయిన్గా ఈ ఎలకల బాధ నుంచి కూడా తప్పించుకోవాలంటే కొంచెం నీట్గా ఉండాలి సరౌండింగ్స్ అనేది. సో అలా ఎంత నీట్గా ఉంటే మనం ఇలా కొంచెం నీట్గా మన అవేర్నెస్ కూడా, అంటే అది అట్మాస్ఫియర్ కూడా నీట్గా ఉండడం వల్ల దాని ఎఫెక్ట్ అనేది ఏమవుతుందంటే మనకు చిక్స్ పైన పడి చిక్స్ కూడా ఏంటంటే గ్రోత్ వచ్చేస్తుంది. మనకు చిక్స్ గ్రోత్ అనేది చిక్స్ డెవలప్మెంట్ కావాలంటే పక్కా 100% ఈ అట్మాస్ఫియర్ కూడా ఒక ఫ్యాక్టరు. ఈ ఫ్యాక్టర్ పైన కూడా మనకు డిపెండ్ అయి ఉంటుంది. సో కాబట్టి ఈ రెయిన్ సీజన్లో పక్కగా ఈ వాతావరణం కూడా, ఈ సరౌండింగ్స్ కూడా, మన ఫామ్ చుట్టూ సరౌండింగ్స్ కూడా చెట్లు ఉన్నాయా లేకపోతే వేరే ఇతర రాకుండా ప్లస్ ఎలకలు లాంటివి కూడా ఏమి బొరియలు చేయకుండా కొంచెం చూసుకోవాలి. కొంచెం చెట్లను అనేది పెంచుకోవాలి. ఫ్రెష్ గాలి పక్క మనకు చిక్స్కి అనేది వచ్చే విధంగా చూసుకుంటే బెటర్. నెక్స్ట్ బరకాలు కూడా కొంచెం మంచి మేనేజ్మెంట్ చేసుకోవడం వల్ల మనకు చిక్స్ అనేది 100% మనకు గ్రోత్ అనేది వచ్చేస్తుంది. థ్యాంక్ యూ.